హలో న్యూ మామీస్. ఈరోజు మనం చిన్నపిల్లలకి జలుబు చేసినప్పుడు న్యాచురల్ ప్రోడక్ట్స్తో ఎలా తగ్గించుకోవాలని చూద్దాం. జనరల్గానే చిన్నపిల్లలకి జలుబు చేసినప్పుడు బాగా ఇబ్బంది పడతారు. అందులోనూ 1 ఇయర్ లోపు పిల్లలైతే ఇంక చెప్పనవసరం లేదు. కాబట్టి దానికోసం ఏం చేయాలో చూద్దాం. ఫస్ట్ దానికోసం ఒక చిన్న గిన్నెలో కోకోనట్ ఆయిల్ తీసుకోవాలి. మేము వాడేది ఒరిజినల్ కోకోనట్ ఆయిల్, అంటే మేమే మిల్లులో ఎండు కొబ్బరి ఇచ్చి ఆయిల్ తెచ్చుకుంటాం. ఆ తర్వాత కొంచెం గడ్డకర్పూరం తీసుకోవాలి. ఇప్పుడు మనం కోకోనట్ ఆయిల్ని ఇలా చూపిస్తున్నట్లుగా గ్యాస్ పైన సిమ్లో పెట్టి వేడి చేసుకోవాలి. ఇందులోనే మనం తీసుకున్న గడ్డకర్పూరాన్ని బాగా నలుపుతూ కొబ్బరి నూనెలో మిక్స్ చేసుకోవాలి. అలా నలుపుతూ వేసుకోవడం వల్ల కర్పూరం బాగా కరిగిపోతుంది. ఇప్పుడు ఈ ఆయిల్ని గోరువెచ్చగా అయ్యేంత వరకు వేడి చేశాక ఈ ఆయిల్ని పిల్లల పొట్ట పైన, చెస్ట్కి, అలాగే కొంచెం ముక్కు దగ్గర వీడియో చూపిస్తున్నట్లుగా బాగా అప్లై చేయాలి. అయితే పిల్లలు బాగా క్రాంకీ అయిపోతారు కదా జలుబు చేస్తేనే. మా పాప అయితే జనరల్గా బాగా యాక్టివ్, పెద్ద ఏడవదు, కానీ జలుబు చేసినప్పుడు మాత్రం బాగా ఏడ్చింది. అప్పుడు మా అత్తమ్మ ఈ ఆయిల్ గురించి చెప్పారు అండ్ ఇది బాగా పనిచేసింది కూడా. మీరు కూడా అవసరమైనప్పుడు ఈ టిప్ ట్రై చేయండి. అండ్ అలాగే వీడియో ఎలా ఉందో కమెంట్ చేయండి. నచ్చితే లైక్ చేయండి.